ចាសសូមស្វាគមន៍ពុកអ្នកបងប្អូននៅក្នុងបណ្ដាញសង្គម YouTube ទាំងអស់គ្នាដែលនិយមតាមដាននៅដំបូងឆ្នាំវៀតណាមឡឡឆ្បាស់ឆ្បាស់ឈុតឆុតពីឆានែលនាងខ្ញុំអ្នកកៅហេងអូខេពុកអ្នកបងប្អូនទាំងអស់គ្នាចាសថ្ងៃនេះយើងវិលត្រឡប់មកជួបគ្នាសារជាថ្មីម្ដងទៅដែរគឺនៅថ្ងៃទី 26នៅថ្ងៃទី 26 ប្រាំមួយនេះផងដែរគឺសតតែឆ្លេកដែលវាយ២ឆ្លេកដែលសង្ឃឹមភាគឲ្យខ្ពស់សង្ឃឹមរហូតដល់96ប្រាំ4ភាគឲ្យសង្ឃឹមទាំងពេលល្ងាចម៉ោង 4:30នាទីល្ងាចហើយនឹងពេលយប់ម៉ោង 6:30នាទីយប់តែម្ដងអូខេពួកអងបងទាំងអស់គ្នាហើយសម្រាប់លេខដែលល្អៗច្បាស់ច្បាស់ឈុតឆុតនៅថ្ងៃទី 26ប្រាំមួយនេះផងដែរគឺខ្ញុំយកមកធ្វើការចែកជូនឲ្យពួកអងបងទាំងអស់គ្នាយកទៅធ្វើការផ្សព្វផ្សាយ សំណាងគឺផ្ដោតហ្វ្រីដែរគឺអត់មានឲ្យពួកអងបងទាំងអស់គ្នាបងប្រាក់ជូនខ្ញុំដូចជាថ្លៃខែទិញលេខឬមួយក៏ជូនជាសកលម្លើនាងខ្ញុំទេគឺនាងខ្ញុំផ្ដោតជូនឲ្យពួកអងបងប្អូនទាំងអស់គ្នាយកទៅធ្វើការផ្សងសំណាងគឺហ្វ្រីហ្វ្រីតែម្ដងអូខេហើយសម្រាប់ពួកអងបងប្អូនប្រិមិត្តរូបណាដែលគាត់ពេញចិត្តឬមួយក៏ចង់ចូលជាសមាជិក អាចនៅទស្សនាវីដេអូនឹងពីដើមរហូតដល់ចប់បាននាងខ្ញុំមានសមាជិករហូតដល់2000នាក់ជាងហើយផ្ដល់ជូនឲ្យពុកម៉ងបងប្អូនទាំងអស់គ្នាចូលជាសមាជិកគឺចូលដោយហ្វ្រីអត់មានបងប្រាក់ជូននាងខ្ញុំដូចជាថ្លៃខែទិញលេខដែលគាត់ជូនជាសកលម្លើនាងខ្ញុំទេគឺចូលជាសមាជិកគឺចូលដោយហ្វ្រីហ្វ្រីតែម្ដងហើយសម្រាប់លក្ខខណ្ឌដើម្បីសូមចូលជាសមាជិកគឺងាយស្រួលខ្លាំងមែនតើពុកម៉ងបងប្អូនប្រិមិត្តចាសសម្រាប់ពុកម៉
chơi chia sẻ trực nơi không cho con bọn này kêu hẹn bọn nhìn chung tại bà đông. Ok, bọn ông bọn nâng ở khía tại môn nâng mà bà bị lạc hành nghe nghe đồng bây xong chơi chia sẻ trực nơi không cho con bọn này kêu hẹn bọn nhìn chung. Nhìn chung xong mà bằng hẹn là tập phá lắm. Đại sĩ lệ đến chung chạy chú nói sẻ trực bọn nhìn chung giao tự thuộc cáp xong xong nàng cáp bì mà xong mình đã tạo nâng nghĩ tìm mà phải bà răm. Chắc chắn sẽ gặp bọn ông bọn đi cột dựa lệ đến chung chạy chú nói bụng cột dựa tự thuộc cáp xong xong nàng cáp bì mà xong mình đã tạo nâng nghĩ tìm mà phải bà răm sẻ trực bọn nhìn chung. Chắc cứ bụng cột hẹn khăn mình tên bọn ông bọn bà mất đòi bụng cột bàn dựa lệ đến chung chạy chú nói bụng cột dựa tự thuộc cáp xong xong nàng cứ bụng cột châu chom chốt chất bàn là hầu từ đó bì bao hay sau tay sĩ lệ thông bày tuần đàm đoàn đòi sẽ bỏ hình chung cho bạn cả vì ngày tìm mà phải bạm đi phong đá bụng ông bộ mất cứ bụng có cho bạn là bỏ e mùi bó hay năng bỏ đề mùi bó chả cứ cho chóm chốt bạc lăng mình tên xem bạc bỏ e cứ xem bạc bỏ hình chung cho bạn cả vì ngày tìm mà phải bạm bỏ e cứ xem bạc bỏ hình chung cho bạn là lịch bây giờ cao sắp bí chả bụng ông bộ nâng ngọt này ai tính tuột mở bán cứ cho chóm chốt bạc lăng mình tên xem bạc bỏ e hay bỏ đề cứ xem bạc bỏ hình chung cho bạn là lịch bạm bùn là gói sai sắp mùi chả cứ cho bạn là lịch bạm bùn là gói sai sắp mùi cứ cho chóm chốt bạc đôi khi cứ cho chóm chốt bạc từng bì bỏ tèm đong. Ok bụng ông bộ phải mất hay xem bạc là tập hòa đây xem bạc bỏ hình chung cho cả bình ngày tìm mà phải bạm đi phong đá cứ chỉ là tập hòa đây trên những mong mũi xám sắp để tìm ngay tròn chả chẳng cứ bụng cột hay khăn mình tên bụng ông bộ phải mất đòi bụng cột ban giờ lấy đến chung chạy chú nói bụng cột giờ tôi thua cáp xong xong nén cứ tao gọi châu chóm thẻ mà đong hay xong bà gặp nên chung quýnh có hẹn đấy bụng ông bộ nâng ngọt nha đôi xa tao lấy đi có nên chung giờ mà thua cáp xong xong nén đôi khi chẳng hẹn tăng điện chung hẹn tăng xong mà chực bỏ nên chung thẻ mà đong bụng ông bộ gây mất. Ok bụng ông bộ nâng ngọt nha chắc chẳng nên chung xong chung bòi bụng cột hẹn hẹn nâng ngay tìm mà phê bà gặp môi nên chìa bắn to tựa thầy của mọi khát bê lê dô nên chung xong mà thua cá chạy chung lê để bụng ông bộ chắc chúng tôi nên chúng sống mà bà bị lạc hành nghe nghe đồng bây sống chối chia sẻ trực tạm đoàn tư hay nên chúng có sống khăn tài hợp hay tốt đá bà xin chụp bụng ông bộ nâng ngọt nên sẽ làm mình sự chứ bá hai gương mùi còn mình sẽ lưu đôi xa tình nên chúng sẽ có chẳng nên chúng như vậy mình sẽ lưu tê hay có sống khăn tài hợp hay tốt bụng ông bộ nâng ngọt nên khăn mình tên hay nên chúng có nơi tại chơi đá tụi bây chứ sẽ có dạng nế có chơi mà gặp sẻ trực hay nên chạy lệ ở bụng ông bộ nâng ngọt nên giờ tự thuộc gặp xong xong nàng
โอเคพวกเราพวกหนึ่งอ๋อคณีจะจังสมบัติและคันงี้ดมใบส้มโจ้ชีสมัยจากในขนมกระบอกในกระดูกแห่งบอลนิ่งช่องคือกระดอนตะปงเอาพวกหนึ่งอ๋อคณีจดสัญญาไม่ได้แรงเลยในขั้นกระดอนวิดีโอนี้มันมุ้ยให้บรรทมมาติดจุดเปลี่ยนสับสกัดมันมุ้ยก็มุ้ยก็เปลี่ยนขมายบอลยังในท่าชิวนั้นบรรทมพวกเราพวกหนึ่งอ๋อคณีจุดเปลี่ยนท่าชิวก็มุ้ยก็สับสกัดประกุญชัยก็ผลิตบางสัญญากันดังในเลยชาแนลบอลนิ่งช่องมันมุ้ยพองให้พวกเราพวกหนึ่งอ๋อคณีคอมเมนต์ในขั้นกระดอนวิดีโอหนึ่งเอาจากคอมเมนต์ให้ส่งโจยชีสมาชิกกับแบนคอมเมนต์ให้เฮนๆบางอย่างหกสับประกำใบกับแบนได้ปุ่งเอาปุ่งไปมัดให้เจียมต่อตื่นนั่งคือปุ่งเอาปุ่งหนึ่งเอาคณีตะกันแชร์วิดีโอนั่งโจตะขนมแอคเคาท์เฟซบุ๊กปุ่งเอาปุ่งหนึ่งเอาคณีมันเนี่ยมวยพ้องแล้วก็มวยก็แชร์โจตะขนมแชทกับแบนได้ให้สมบัติละคันคือมีนตับปันนั่งได้คืองี้งี้สกุลสกุลสมบัติปุ่งเอาปุ่งในกดเป็นชัดอาจทัวร์ตามละคันใบบุญชมน้อยได้เนียงชมนายนวลปุ่งเอาปุ่งหนึ่งเอาคณีมันเหมือนมันจะคืองี้งี้สกุลสกุลให้เจี๊ยบแซ่คือโจชีสมาชิกโดยประกาศเมียนบองประกาศชูเนียงชมโดยเชียร์ทลายคายตั้งใจจะมวยก็ชูเชียร์สกุลมาเลยเนียงชมติดคือโจชีสมาชิกคือโจโดยประกาศประกาศโอเคให้สมบัติปุ่งเอาปุ่งประกาศมันได้กดทัวร์ตามตามละคันสอบกระดูกตึงอ๋อคือเนียงชมหนึ่งทัวร์เตียนปุกกวดโจตึกขนมกระลุกใจเลยวีไอพีเราเลยจะมาชดชดไอปุกเอาปนหนึ่งอ๋อคณียาตัวทัวร์กาบซองสมนังได้ตะเติงตัวปุกเอาปนหนึ่งอ๋อคณีตามแชทใจเลยวีไอพีไอปุกเอาปนหนึ่งอ๋อคณียาตัวทัวร์กาบซองสมนังเชียร์กันก็ไงแต่มาดองโอเคปุกเอาปนหนึ่งอ๋อคณีจะจังสมบัติละคันดับใบสมโจชีสมัยศึกในขนมกระลุกบอลในกระลุกแห่งบอลนิ่งช่องคือเมียนตับปนังได้คืองี้งี้สกุลสกุลจังสมบัติปุกเอาปนในกดปิ้งชัดอะกูมือก็จังโจชีสมัยศึกปุกกดได้ทั่วตามละคันใบบุญชุมน้อยแข็งเลยในนิ่งชุมนายนวลปุกเอาปนหนึ่งอ๋อคณีมันเหมือนบ้านให้กุมไอขาดเปรย์เลยโยนิ่งชุมส่งมาทั่วการใช้ชุนเลยในปุกเอาปนในกดยาเลยไปยูทูบจะทั่วการซองสมนังหนึ่งไงตีมาเพย์ประกันมวยนี่เว้นมาดองเตอร์จะสมัครปุ่งเอาปนในกดยาเลยไปยูทูบจะทวกับซองสมนางหนึ่งไอตีมาเผยประกันมวยในผ่องได้คือนิ่งชมเป็นไอปุ่งเอาปนหนึ่งอ๋อคือเราเอาตัวดอกใบดมบะไรได้เช็ดดมบะไรชดจะบ้าสังคมเราเอาตัวดอกปีเป้สังคมเราไปละเงี้ยมองบูนสามสับในตีละเงี้ยมวยเป้และหนึ่งไปยกมองปุ่มมวยสามสับในตียกมาเป้เตือนให้สมัครใบดมบะไรชดจะบ้าหนึ่งไอตีมาเผยประกันมวยในผ่องได้ดมบะไรตีมวยนั่นคือนิ่งชมใช้ชูน้อยปุ่งเอาปนหนึ่งอ๋อคือเราเลยปีต้องได้ปุ่งเอาปนประกันมัดยาจะทวกับซองสมนางเป่าเอปอกใบปอกแซ่หนังปอกได้ให้สมบัติดมบะไรตีปีเว้นกิเชลัยปีแซ่ดมใบไอ้ปุ่งเอาปอนังอ๋อคณียาวตัวทัวกาเอาให้ดมบะไรตีใบจนกระไรเว้นกิเชลัยทงใบต้วงได้ไอ้ปุ่งเอาปอนังอ๋อคณียาวตัวทัวกาบกป้ออาเบสได้โอเคปุ่งเอาปอนังอ๋อคณีจังกุมอยขาดเปรย์เลยยูนิ่งชมสมโจตะการดมบะไรตีมุ้ยสมบัติปอกแอนังไอตีมาเพย์ประกันมุ้ยนี่แต่มาดองแต่จะจังสมบัติดมบะไรตีมุ้ยปอกแอนังไอตีมาเพย์ประกันมุ้ยนี่ฟังได้จะปอกแอร์คือนิ่งชมไม่น้อยปุ่งเอาปอนหนึ่งอ๋อคือนิ่งเล็กมาเผยมุ้ยจากตรงมันตัวคือเชียร์ปอกใบสมกับปอกใบคือนิ่งชมไม่น้อยปุ่งเอาปอนหนึ่งอ๋อคือนิ่งเล็กเจ็ดสับปะรำปอกแซ่คือนิ่งชมไม่น้อยปุ่งเอาปอนหนึ่งอ๋อคือนิ่งเล็กสามสับปะรำมุ้ยให้หนึ่งปอกใดจงกระไรคือนิ่งชมไม่น้อยปุ่งเอาปอนปะไรมันเล็กแหกกดโอเคจึงสมกับดมบะไรตีมุ้ยคือเชียร์เล็กปีกตรงดมใบปุ่งเอาปอนหนึ่งอ๋อคือยาตัวทัวกาบซองสมนางปอกแอปอกใบปอกแซ่หนึ่งปอกใดบริษัทชิปุ่งเอาปอนหนึ่งอ๋อคือเป็นชัดอายุตัวทัวกาบซองสมนางหนึ่งไอตีมาเผยปะรำมุ้ยนี่แบนต่างอ๋อคือโดยปอกแอนั่นคือนิ่งชมไม่น้อยปุ่งเอาปอนต่างอ๋อคือเล็กมาเผยมุ้ยจากปอกใบก็เล็กเจ็ดสับปะรำปอกใส่ก็เล็กสามสับปะรำมุ้ยให้หนึ่งปอกเอจงกระไรก็เล็กหากรดให้กุมอ้อยขาดเปลวเลี้ยยูนิ่งชมสมโจตะการดมบะไรตีปีบรรทบติดใจจะสมบัติดมบะไรตีปีเล็กปีเซดมใบเอาหนึ่งไอตีมาเผยปะรำมุ้ยนี่ผ่องได้จะสมบัติดมบะไรเล็กเอาหนึ่งไอตีมาเผยปะรำมุ้ยนี่ก็นิ่งชมเป็นอ้อยปุ่งเอาปอนต่างอ๋อคือเล็กสายสับเอาให้นางเล็กแปดสับเอาจะคือมีเล็กสายสับเอาให้นางเล็กแปดสับเอาจังสมบัติเล็กเอานางไอตีมาเผยประกำมวยดมบะไรตีปีบริษัทชิปุกเอาโอนประกำมันเป็นชัดอาจจะตัวทุกกะเอานางไอตีมาเผยประกำมวยนี่บ้านต่างอ๋อคณีให้สมบัติดมบะไรจงกระไรเล็กทงใบตวงได้ปุกเอาโอนต่างอ๋อคณีจะตัวทุกกะบกปออาเบสเดนี่เว้นมาดองจะสมบัติดมบะไรตีใบก็นิ่งชมเป็นไอปุกเอาโอนต่างอ๋อคณีเล็กประกำปีจะไรดับประกำปีจะคือมีเล็กประกำปีจะไรดับประกำปีโอเคปุกเอาโอนประกำมันจะจังสมบัติใบดมบะไรนี่คือชีดมบะไรชดจะบ้าบัสนชิปุ่งเอาปอนต่างอ๋อคือเป็นชัดอายุตัวทัวกาบโซ่สมนางหนึ่งไอตีมาเผยประกันมวยนี่บ้านต่างอ๋อคือให้นิ่งชุมสมชุมบะไรเลยปุ่งเอาปอนตับปันนางสันในชุบคือในกาเลยวิ่งไปเผยลอยจะบ้าชดในทั้งไอเสียเชียบันต่อตื้นส่งออกก้นส่งชุมบะไรเลย